หัวหน้าแบบนี้หาได้ง่ายๆ อยู่ไส บอกเจบ่าวลาวแหน่ จะไปหาหัวหน้าแบบนี้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวดีๆ อีกแล้วเนาะ เป็นเรื่องราวของสายเปย์ท่านผู้ชมเนาะ เนื่องในวันเกิดของตนเองก็เปย์หนักเปย์หนา เปย์ทั้งเว็นเปย์ทั้งคืนเนาะ ทักทายสบายดีกันช่วงสายๆ บ่ายๆ ตอนนี้ประมาณ 2 โมงเนาะ อากาศร้อน ร้อน ข้อยอยากเอาให้พวกเจ้าเบิ่งเด้ นั่งอยู่ในห้องนี่ข้อยก็ยังร้อนแท้ร้อนว่าละ เหงื่อแตกเหงื่อซานี่นะ ว่าสิเฮ็ดคลิปจัก 8 นาทีก็สิมันสิไหวบ่นี่นะ เหงื่อแตกแล้วนี่ ใส่พัดลมเบอร์ 3 เบอร์ 4 พัดลมนี่เด้อโตดี แฮงฤดูร้อนมานะ เปิดพัดลมนะท่านผู้ชม แฮงเอาความร้อนมา คันมีแอร์พอไคแหน่ แอร์ก็มีอยู่ แอร์ต้องเอาไว้เปิดตอนกลางคืน ตอนเว็นนี่ข้อยก็เปิดบ่ได้ท่านผู้ชมเนาะ มันแฮงสิร้อน ต้องประหยัดไฟแหน่ ประหยัดไฟนะท่านผู้ชมเนาะ ค่าแฮงสูง ค่าไฟก็แพงนะอยู่ทางประเทศลาวเนาะ ทักทายสบายดี FC สองฝั่งโขงเนาะ FC ของเจบ่าวลาว แล้วก็ FC น้องอา FC ฮักแพง FC อุ๋งอิ๋งเพชรบ้านแพง โดยเฉพาะสาวกของเสียงวิหกเนาะ คลิปนี้เป็นการตอกย้ำว่าไผมาตกเสียงวิหกนั่นตกถังข้าวสาร ถึงแม้นว่าวงเสียงวิหกบ่เป็นวงเด่น บ่เป็นวงดัง สู้วงอื่นบ่ได้ สู้วงใหญ่ๆ บ่ได้ แต่เสียงวิหก ถ้าพวกเจ้ามาอยู่แล้ว ส่ำกับตกถังข้าวสาร ภาษาลาวเฮาว่า ภาษาอีสานเนาะ ส่ำกับเขาเอิ้นว่า มาอยู่นี่บ่ส่ำกับมาเป็นลูกน้องเพิ่น ส่ำกับว่ามาอยู่ในวงของพี่ของน้อง มาอยู่ในวงของตนเอง อยู่กันแบบเครือญาติ อยู่กันแบบพี่แบบน้อง ผู้ใดมีอันใดก็แบ่งปันกันกิน ข้อยมีซี้นหมู เจ้ามีปลา มาแลกเปลี่ยนกันกิน หัวหน้ากับลูกน้อง ส่ำกับบ่เป็นหัวหน้า บ่เป็นลูกน้อง คือกับเป็นหุ้นส่วนเดียวกันหมด คือเขาปฏิบัติดี ปฏิบัติงาม โดยเฉพาะคือบอสนุ ช่วงนี้นี่ต้องยกผลงาน ยกความดีให้กับบอสนุ ให้กับย่านุของน้องอาอาย สมแล้วแหละที่น้องอาอายเป็นผู้เป็นคน เพราะได้ผู้ดูแล ผู้บ่มเพาะ ผู้เลี้ยง ผู้ชุบเลี้ยง มีคนดี มีมนุษยสัมพันธ์ดี เป็นคนธรรมะธัมโม มีจิตใจเอื้อเฟื้อเผื่อแผ่ ดังที่บอสนุ น้องอาอายจึงเติบใหญ่ขึ้นมาแต่ละมื้อแต่ละขั้น เป็นคนดี เป็นคนที่มีจิตใจเอื้อเฟื้อเผื่อแผ่ ข้อยว่าแล้วอาอายมันได้ผู้ใด ได้ทั้งย่าลำ ได้ทั้งพ่อนกพงศกร ซ้ำบ่หนำ ยังได้ย่านุเป็นผู้บ่มเพาะบ่มสอน มีน้อยให้ตามน้อย เมื่อคืนนี้แจกไปบ่เป็นจักกี่หมื่น เป็นวันเกิดของตนเอง ควักเงินแจก เมื่อคืนนี้แจกไปแล้ว เมื่อคืนนี้แจกไผ แดนเซอร์ หมอลำ แล้วก็อีกแม่นเกาะ มื้อวานนี้แจกไปน่าจะเป็นสองสามแผนก แล้วตอนเช้ามื้อนี้สดๆ ร้อนๆ เลยของมื้อนี้ แจกให้คอนวอย โอ้โหย จะหมดเงินจักกี่หมื่น บ่ต่ำก็ครึ่งแสนแล้วบ่ ข้อยเบิ่งนี่ ตั้งแต่คืนนี้แล้วก็กับมื้อเช้านี่ 30,000 หา 50,000 บาทพู้นแหละ ที่ลาวแจกไปคนละ 200 200 บ่เหรอ โอ้โห สิ่งที่ลาวได้รับมาก็คือความไว้เนื้อเชื่อใจ ความฮักความแพง ที่บรรดาลูกวง จะมีความเคารพนับถือเนาะ เกรงกลัวเจ้า เคารพนับถือเจ้า ยกเจ้าเป็นผู้หนึ่งแหละ เป็นทีมงานผู้บริหาร เป็นหัวหน้าผู้สูงส่ง ท่านผู้ชมเนาะ แต่ว่าบอสนุนะ ลาวบ่ได้ต้องการอีหยังดอก ลาวต้องการว่าลาวอยากเฮ็ดเพื่อลูกน้อง อยากเฮ็ดเพื่อลูกทีม อยากให้ลูกทีมมีกำลังจิตกำลังใจเนาะ แทนที่ว่าหัวหน้าหัวตา จะเอาไปจัดเลี้ยงกับหมู่กับพรรคกับพวกอยู่บ่อนหรูๆ บ่ จะเอาเสียเงินไปเสียย้อนแนวอื่นบ่เอา ควักเงินมายายเป็นเงินขวัญถุงให้กับสมาชิกวงของตนเอง สิ่งที่ลาวจะได้รับมานี่ เขาจะยกยอปอปั้นเจ้า ลูกน้องจะตั้งใจเฮ็ดเวียกเฮ็ดงานให้เจ้า ไปเบิ่งคลิปนี้ซะก่อน ขอหยิบยกเอาออกมาจากคลิป อยู่ทางแอฟฟ้าของบอสนุ จักนาที 2 นาทีเนาะ แล้วจึงมาพ้อกันในช่วงต่อไป เฮ็ดดีต้องสรรเสริญ เฮ็ดดีต้องเฮ็ดข่าว เพื่อยกยอปอปั้นให้คนอื่นฮู้ว่าวงเสียงวิหกมีผู้นำที่เป็นเลิศ มีผู้นำที่ซื่อสัตย์ มีผู้นำที่เอื้อเฟื้อเผื่อแผ่ แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย โอ้ มันสิมาเอารอบสอง เพิ่งเล่นหนีเนาะ มึงยังไปหาเนี่ย ผมต่อยได้เมื่อคืนเนี่ย จำได้ก็ต้องเป็นคนเดียวที่หน้าแปลกๆ ของผู้ใดรู้ ทุกคนเห็นแล้วหรือยัง ย่าของน้องอาอาย เป็นคนดีหรือบ่ เป็นคนเอื้อเฟื้อเผื่อแผ่หรือบ่ พวกเจ้าก็คงจะเห็นแล้ว คลิปมื้อคืนนี้ก็แจก มามื้อเช้านี้ก็แจก เห็นแล้วข้อยมีความสุข วันเกิดของลาว ลาวก็อยากทำบุญศีลกินทาน ลาวก็เลยว่าเอาฉวยโอกาสยามนี้มอบสิ่งดีๆ ถึงว่าเงินมันบ่หลวงบ่หลาย แต่ข้อยคิดว่า 200 บาทสำหรับคอนวอยแล้ว มันเป็นเงินค่อนข้างว่าหลวงว่าหลาย เพราะอิหยัง คอนวอยนี่เป็นหน่วยงานในวงหมอลำ เป็นหน่วยงานเดียวที่บ่มีโอกาสที่จะได้ทริปหน้าเวที แดนเซอร์ก็ยังเต้น มีโอกาสที่ได้ทริปหน้าเวที ก็เอามาลัยมาป้อนให้หน้าเวที แดนเซอร์ นักฮ้อง นักแสดงตลก ล้วนแล้วแต่มีโอกาส 99 เปอร์เซ็นต์ จะได้ทริปจากหน้าเวที แต่คอนวอยบ่ คอนวอยนี่จะได้ทริป จะได้เงินแบบนี้ ก็ต่อเมื่อมีบุญมีงานดีๆ หัวหน้าวงแจกหมดทีมก็จึงได้ หรือว่าศิลปินช่วงนี้ได้มาลัยหลาย ได้เงินพ่อๆแม่ๆมาให้หลาย ก็จะแบ่งให้คอนวอย แบ่งให้นักดนตรี อันเหล่านี้เป็นต้น ถ้ากรณีบ่มีงานดีๆ บ่มีศิลปินที่โด่งที่ดังอยู่ในวง ก็จะบ่มีโอกาสได้ทริปนำเขาเลย เพราะฉะนั้นละการที่ให้ 200 ต่อเขานี่ คอนวอยถือว่าเป็นสิ่งที่สำคัญ ที่ยิ่งใหญ่หลาย สามารถซื้ออยู่ซื้อกินเป็นมื้อสองมื้อได้ ท่านผู้ชมเนาะ โอเค คลิปนี้ก็เป็นเรื่องราวดีๆของบอสนก บอสนก บอสนุ ซึ่งเป็นย่านุของน้องอาอายเนาะ ที่ว่าเฮ็ดสิ่งดีๆ มอบสิ่งดีๆ ให้กับลูกน้องลูกทีมของเสียงวิหกเนาะ ใผมีคำตำหนิติชมก็สามารถส่งข่าวมาได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บ๊ายบาย